އެކަކު އެކްޓުކުރަން ބޭނުންވަނީ. މަށަކަށް ކުރިން ރޯޒީގެ ހަގީގަތެއް ނޭނގޭ. އިނގުން ހިސާބުން މަގަތީ ބިރު. ކަލޭ ކޮންކަމެއް ކުރާ ހިތުން ވަޒީފާއަކަށް ނުގޮސް ތިއުޅެނީ؟ މަމީ ޑައިރެކްޓަރ. ހަ؟ ދެން މަމީ؟ މަމީ ޕްރޮޑިއުސަރު. އަން، މިއޮތީ 5 ލައްކަ ރުފިޔާ. ހިފާބަލަ.